హలో ఎవ్రీవన్, వెల్కమ్ టు రోషిని వంటిల్లు. ఫ్రెండ్స్, ఈరోజు నేను వంటింటి చిట్కాలతో మీ ముందుకు వచ్చేసానండి. సో మనం ఎప్పుడు కూడా పచ్చికారం అనేది ఎక్కువగా కొంటూ ఉంటామండి. పచ్చికారం అనేది కొంచెం అదో రకంగా స్మెల్ వస్తుంది కదండి. సో అలా కాకుండా ఇందులోకి ఒక 4-5 వెల్లుల్లి దంచుకొని వేసుకుంటే ఫ్లేవర్ అనేది చాలా బాగుంటుంది. అలాగే పచ్చివాసన లేకుండా కారం అనేది కమ్మటి వాసన వస్తుంది. కర్రీలోకి వేసుకుంటే ఈ కారం చాలా టేస్టీగా ఉంటుందండి. సో ఈ టిప్ తప్పకుండా పాటించండి ఫ్రెండ్స్. మీకు వెల్లుల్లి ఫ్లేవర్ అనేది ఎక్కువగా కావాలంటే ఒక 10-15 వెల్లుల్లి రెబ్బలు దంచుకొని వేసుకోవచ్చు. ఈ టిప్ పాటించండి, బాగా ఉపయోగపడుతుంది. సెకండ్ టిప్ వచ్చేసరికి ఫ్రెండ్స్, మనం దొండకాయలు కొనేసి శుభ్రంగా కడిగిన తర్వాత మనము కవర్లో పెట్టేసి ఫ్రిడ్జ్లో పెట్టేస్తామండి. అలాగ ఒక 2-3 రోజులు అయితే శుభ్రంగా పాడైపోతూ ఉంటాయి, అలాగే పండిపోతూ ఉంటాయండి. ఎక్కువగా దొండకాయలు నిల్వ ఉండవు, పండిపోతాయండి. ఆ పండిన కాయలన్నీ కూడా మీరు పక్కకి తీసేసి దొండకాయ ముక్కలు బాగా శుభ్రంగా కడిగేసిన తర్వాత ఒక పొడిగుడ్డ తీసి తడి లేకుండా బాగా తుడుచుకోండి. సో ఈ విధంగా బాగా తుడిచిన తర్వాత కట్ చేసేసుకొని ఒక డబ్బాలో స్టోర్ చేసుకోండి. కట్ చేసుకోవాలండి, అప్పుడే మనకి 4-5 రోజుల దాకా చాలా ఫ్రెష్గా ఉంటాయి. మనం ఎప్పుడు కావాలంటే అప్పుడు టక్మని కర్రీ అనేది చేసేసుకోవచ్చు. దొండకాయ ఫ్రై అవ్వడానికి టైం పడుతుంది, అలాగే దొండకాయ కట్ చేసుకోవడానికి కూడా టైం పడుతుంది కదండి. సో ఈ టిప్ పాటించండి, మీకు త్వరగా అయిపోతుంది. అలాగే దొండకాయలు కూడా పాడవ్వు. ఈ విధంగా కట్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకోండి. ఒక 4-5 రోజులైనా దొండకాయలు చాలా ఫ్రెష్గా ఉంటాయి. ఈ టిప్ పాటించండి. సో థర్డ్ టిప్ వచ్చేసరికి ఫ్రెండ్స్, మనకి కందిపప్పు త్వరగా ఉడకాలి అనుకుంటే 1 స్పూన్ ఆయిల్ వేసి ఉడికించండి, త్వరగా ఉడికిపోతుంది. అలాగే కందిపప్పు కూడా మెత్తగా అయిపోతుందండి. సో ఈ టిప్ చాలా బాగా ఉపయోగపడుతుందండి. సో 1-2 విజిల్స్లోనే మనకి కందిపప్పు అనేది మెత్తగా ఉడికిపోతుంది అన్నమాట. 1 స్పూన్ ఆయిల్ వేసి ఒక 2 విజిల్స్ పెట్టండి, మెత్తగా ఉడుకుతుంది. ఫ్రెండ్స్, మనకి చీమలు అనేవి చాలా ఎక్కువగా ఉంటాయండి. అది చలికాలం కానివ్వండి, ఎండాకాలం కానివ్వండి, చీమలు అనేవి ఉంటాయి. ఎక్కువగా మనకి వంటగదులు అనేవి చీమలు ఉంటాయి అన్నమాట. ఈ టిప్ పాటించండి, చీమలు అనేవి రావు. ఫ్రెండ్స్, ఒక అరబద్ద నిమ్మచెక్క తీసుకొని లవంగాలు ఈ విధంగా గుచ్చుకోవాలండి. ఈ విధంగా గుచ్చిన తర్వాత మిరియాలు కూడా ఆ సైడు ఈ సైడు 4 పక్కలు కూడా పెట్టండి. ఈ విధంగా గుచ్చితే లోపలికి వెళ్ళిపోతాయి అన్నమాట. సో ఈ విధంగా గుచ్చిన తర్వాత కాల్చుకోవాలండి. లవంగాలు పువ్వు ఉన్నది తీసుకోండి, పైన పువ్వు ఉంటుంది కదండి, అలాంటి తీసుకుంటే మనకి మంచి ఫలితాలు ఉంటాయి అన్నమాట. ఈ విధంగా కాల్చాలండి. ఆ పువ్వు అనేది మనకి కాల్చాలి. ఆ అరోమా అంటే స్మెల్ వస్తుంది కదండి, ఆ స్మెల్ ద్వారా మనకి చీమలు రాకుండా ఉంటాయి అన్నమాట. చీమలు ఎక్కడైతే ఎక్కువగా ఉంటున్నాయో ఆ ప్లేస్లో ఇది పెట్టండి. నిమ్మచెక్క ఈ విధంగా పెట్టడం వల్ల చీమలు తగ్గుతాయి. ఫ్రెండ్స్, మనకి టమాటాలు అనేవి త్వరగా పాడైపోతూ ఉంటాయండి, ఫ్రిడ్జ్లో పెట్టినా పాడైపోతాయి. సో ఈ టిప్ పాటించండి ఫ్రెండ్స్. టమాటాలు మనము ఒకవేళ పచ్చివి తీసుకున్నా చక్కగా పండిపోతాయి. ఈ టిప్ పాటిస్తే ఇక్కడ నేను ఒక పేపర్ తీసుకొని ఒక 3 టమాటాలు పెట్టుకొని ఈ పేపర్ మొత్తం కూడా చుట్టేయాలండి. టమాటా మొత్తం కూడా ఈ విధంగా చుట్టేసి ఒక బాక్స్లో పెట్టి ఆ తర్వాత ఫ్రిడ్జ్లో పెట్టారంటే టమాటాలు పచ్చిగా ఉన్నాయి, పండుతాయి. అలాగే టమాటాలు కూడా పాడవకుండా చాలా తాజాగా ఉంటాయి. ఈ టిప్ తప్పకుండా పాటించండి. ఫ్రెండ్స్, మనం మార్కెట్లో బెండకాయలు అనేవి తీసుకుంటూ ఉంటాం కదండి. బెండకాయలు చాలామందికి ముదరివి ఏవో లేతవేవో తెలియదండి. నేను ఒక టిప్ చెప్తాను, ఆ టిప్ ఫాలో అయ్యారంటే మీకు బెండకాయలు లేతవి ముదరివి అనేవి తెలిసిపోతాయండి. బెండకాయలు పైన చివరి ఉంటాయి కదండి, అవి ఇలా నొక్కితే టక్మన్ అని సౌండ్ వస్తుంది. ఇలా ఎప్పుడైతే టక్మన్ సౌండ్ వచ్చిందో మీకు బెండకాయలు లేతగా ఉన్నట్టండి. బెండకాయలు ఈ విధంగా సౌండ్ రాకుండా ఉంది అంటే బెండకాయలు ముదిరిపోయినట్టండి. ఫ్రెండ్స్, ఈ టిప్స్ అన్నీ కూడా మీకు నచ్చాయండి. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి మరిన్ని టిప్స్ కోసం.